హరే కృష్ణ భక్తులందరికీ పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి హరే ఒక్కరు పెద్ద కృష్ణ మనసుతో ప్రభు. నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయప్రతాప్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయ చరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపదుల వారు అసకెంత మేరాన్ని పలికిస్తారు, నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శిలాకే చక్షుర్ఫలితం ఏన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन भूतले स्वयं रूपं ददाति श्रीपदान्तिकं. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमस्ते. सप्तकांचन गौरांगी राधे वृंदावनेश्वरी पुष्पांजलि देवी प्रणमामि हरिप्रिय. पंचकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नाम्नि. नमो आचार्यपादाय निताय कृतप्रदायिने गौरकथादाय नगरग्रामचारिणे. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्ने. नमस्ते सरस्वती गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवास आदि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे. ओम नमो भगवते वासुदेवाय. అందరూ దయచేసి చెప్పండి. హరే కృష్ణ అన్మ్యూట్ చేసుకోండి. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరోత్తమం దేవీం సరస్వతీం వ్యాసం సరస్వతీం వ్యాసం తో జయముదీరయే తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భవతి నైష్టికీ భవతి నైష్టికీ. జయరాధ మాధవ్ అయిపోయింది కదా. భక్తులందరికీ కూడా హరే కృష్ణ. వర్షాకాలంలో మూడవ స్కందము 20వ అధ్యాయం 3వ శ్లోకం. ఎన్నవ శ్లోకం దాకా మీరు చదవడం అందరిది అయిపోయింది. హరే కృష్ణ. ఎవరైనా ఇప్పుడు దాకా ఎంతమందిది ఏ శ్లోకం దాకా అయింది? ఐదో శ్లోకం ప్రభుజీ. శ్లోకం అయిపోయింది. 5వ శ్లోకం అయిపోయింది కదా. అయిపోయింది. ఎవరైనా తెలుగులోని అది చేయగలరా? ఉన్నదా మీ దగ్గర? చేస్తారు ప్రభుజీ, చేస్తారు మాతాజీ. గురించి ఏమైనా ఇన్ఫర్మేషన్ వచ్చిందా? ఎక్కడ చేరుకున్నారు ఏమని? ఈరోజు యాక్చువల్ గా పూరికి వెళ్లాల్సింది ఉండే వాళ్ళు. ఎవరికైనా తెలుసా వాళ్ళు పూరికి చేరుకున్నారా అని? ఓకే, నో ప్రాబ్లం. హరే కృష్ణ ప్రభుజీ. రామకృష్ణ ప్రభుజీ వాళ్ళకి 2 ట్రైన్ టికెట్లు అయిపోయినాయి ప్రభుజీ. వాళ్ళు బయలుదేరినారు. ఈవినింగ్ చేరుతారు ప్రభుజీ. 6 o'clock కి చేరుతారు. పూరి కా మాతాజీ? మాయాపూర్ ప్రభుజీ. మాయాపూర్ యాత్ర ప్రభుజీ. ఎక్సలెంట్ ఎక్సలెంట్. వాళ్ళ ట్రైన్ ఏమో క్యాన్సిల్ అయింది ప్రభుజీ, యాక్సిడెంట్ అయింది. అవును మాతాజీ, అవును. మిగతా వాళ్ళది ట్రైన్ క్యాన్సిల్ అయింది, చెన్నై నుంచి వెళ్ళేది. హైదరాబాద్ నుంచి కూడా క్యాన్సిల్ అయినట్టున్న చాలా ట్రైన్స్ క్యాన్సిల్ అయ్యాయి. ఆల్టర్నేట్ బస్ నడుస్తున్నాయి ప్రభుజీ హైదరాబాద్ నుంచి.
అదే మాతాజీ. బట్ ఇది కొంతమంది మాత్రం హైదరాబాద్ నుంచి, చెన్నై నుంచి, వాళ్ళు బెంగళూరు నుంచి వాళ్ళందరూ కలిసి విజయవాడ నుంచి ఇది తీసుకున్నారు, బస్సు తీసుకున్నారు. అవును ప్రభుజీ. ఐ థింక్ పూరికి ఈరోజు తెల్లారి చేరుకొని ఉంటారు. ఇప్పుడు చేరుకొని ఉంటారు, లేకపోతే ఇంకా లేదు, ఇప్పుడు చేరుకొని ఉండరు, లేకపోతే చేరుకుంటారు. పూరి కాదు ప్రభుజీ, భువనేశ్వర్ వెళ్ళి అక్కడి నుంచి డైరెక్ట్ మాయాపూర్ వెళ్తారు. పూరి యాత్ర కాదు, మాయాపూర్ వరకే ప్రభుజీ యాత్ర. అచ్చా, మాయాపూర్ దాకా తీసేసుకున్నారు ఇది వెహికల్. భువనేశ్వర్ వెళ్ళి అక్కడి నుంచి వెళ్తారు ప్రభుజీ, పూరి వెళ్ళరు. ఓకే, గుడ్. ఎనీవే, సో వాళ్ళందరూ కనీసం దర్శనం చేసుకుంటే హ్యాపీగా ఉంటుంది. సరే, సో మూడవ శ్లోకం, మూడవ అధ్యాయం, 3వ స్కందం 20వ అధ్యాయం 3వ శ్లోకం. ద్వైపాయనాదనావరో మహిత్వేతస్య దేహ ద్వైపాయనాద్ అనవద ధనవరో మహిత్వేతస్య దేహజః సర్వాత్మనాశ్రితః కృష్ణం తత్పరాశ్చాత్యనువ్రతః. Translation: Vidura was born from the body of Vedavyasa and was not less than he. Thus he accepted the lotus feet of Krishna wholeheartedly and was attached to his devotees. Purport by Srila Prabhupada, Jai Srila Prabhupada. The history of Vidura is that he was born of a Shudra mother, but his seminal father was Vyasadeva. Thus he was not less than Vyasadeva in any respect. Since he was born of a great father who was supposed to be an incarnation of Narayana and who composed all the Vedic literatures, Vidura was also a great personality. He accepted Krishna as his worshipable Lord and followed his instructions wholeheartedly. So, ఇక్కడ విదురుల వారి గురించి చెప్తున్నారు. సో మహాభారతం మీ అందరికీ తెలిసే ఉంటుంది. సో విచిత్ర వీర్య అనే సని వారు యాక్చువల్గా రాజు, కానీ వారికి ఏంటి అని అంటే మత్స్యగంధ యొక్క పుత్రుడు అతను. సో ఏమవుతుందని అంటే అతను అకాల మరణానికి సంభవిస్తారు విచిత్ర వీరుల వారు. కాకపోతే ఎటు పరిస్థితుల్లోనైనా సరే కూడా వారికి పుత్రులు అనేవారు ఉండాలి అనే ఉద్దేశంతో, అది అప్పటి కాలం రూల్స్, అది కలియుగంలోనే అది వర్తించదు, కలియుగంలోనే అది బ్యాండ్ అది. సో ఈ రకంగా ఎవరైనా సరే కూడా అప్పటి కాలంలో ఏంటి అని అంటే కేవలం పుత్రులు కావాలి అనే ఉద్దేశంతో కామవాంఛలవేవీ లేకుండా, శరీర భోగం నివృత్తి కాకుంటే దాని నిమిత్తం కాకుండా వారు కేవలం పుత్ర దానం కోసం అని. ఎందుకు అని అంటే అప్పటి కాలంలోని రాజులు అనేవారు ఉండాలి, అది కూడా సరైన పరిపాలన చేసేవారు కావాలి. కాబట్టి ఆ ఉద్దేశంతో పిల్లలు పుట్టించే దానికోసమని వారి ఎవరైతే రాజు ఉంటారో వారు ఒకవేళ శరీరాన్ని త్యాగం చేస్తే వారి సోదరులు వారు పిల్లల్ని కనొచ్చు. సో ఈ రకంగా దానికోసమని భీష్మ పితామహని, సో మత్స్యగంధ ఆవిడ అనుగ్రహిస్తారు, అది నివేదన చేసుకుంటారు, దయచేసి మీ వల్ల పిల్లలు పుట్టాలి అని. కానీ భీష్మ పితామహ చెప్పేస్తారనమాట, నేను అది చేయలేను, ఎందుకనంటే నేను భీష్మ ప్రతిజ్ఞ తీసుకున్నాను, పెళ్ళి అనేది చేసుకోను, పిల్లలు అనేది కనను అని. మరి మీరు నన్ను మళ్ళీ అదే చేయమని అంటున్నారు, నేను చేయలేను అని అంటారు. సరే, ఇంకా వేరే గతి లేకుండా మత్స్యగంధ తన పుత్రుడైన వేదవ్యాస మహర్షిని వేడుకుంటారనమాట, నీ వల్ల పుత్రభిక్ష కావాలి అని. సరే, అతను కరుణిస్తారు, వచ్చి అంబిక అంబాలిక వారిద్దరికి కూడా గర్భం ధరిస్తారు. అలాగే అక్కడ ఉండే ఒక దాసి, ఆమె దాసి కూడా యాక్చువల్గా క్షత్రాణి. సో ఆవిడ పెళ్లి ఎవరినైతే చేసుకొని ఉంటారో వారు ఇదనమాట శూద్రు కుటుంబం. సో అందుకోసమని ఆ రకంగా శూద్ర తండ్రి మరియు క్షత్రియ తల్లి, ఈ రకంగా వారికి పుట్టిన వారిని సప్తా కుటుంబం అంటే ఆ యొక్క వర్ణానికి చెందిన వారు అవుతారు. కాబట్టి అందుకోసమని విదురుల వారిని సప్తా అని కూడా పిలుస్తారు. కాకపోతే ఒరిజినల్ గా
ఆ తండ్రి బయాలజికల్ ఫాదర్ ఎవరు అని అంటే వేదవ్యాసుడు. అందుకోసం వేదవ్యాసుల వారి ద్వారా వారి తేజస్సు అవన్నీ కూడా విదురుల వారిలో కూడా వచ్చింది. సో కొన్ని గుణాలు కాస్త పైకి వస్తాయి, కొన్ని గుణాలు అణిచివేయబడతాయి. సో పాండురాజులోని మరియు విదురుల వారిలోని ఆ గుణాలు, తండ్రి గుణాలు అనేది బాగా కనిపిస్తున్నప్పటికీ ధృతరాష్ట్ర వారు కూడా అదే రకంగానే వేదవ్యాసుల ద్వారానే పుట్టించబడిన వారు. కానీ అతనిలోని మాత్రం స్వార్థ గుణం అనేది బాగా ఎక్కువ పెరిగిపోయింది. సో అది వేరే ఇది ఉన్నది, రీజన్ ఉన్నది. మహాభారతం టైంలోని కళ్ళు మూసుకోవడం అనేది జరుగుతుంది. సో ఆ రకంగా అవి చాలా రీజన్స్ ఉన్నాయి. బట్ దెన్ ఏంటి అని అంటే ఆ గుణాలు అనేది ఈ వీరిలోని ధృతరాష్ట్ర వారిలోని గుణాలు రాలేదు. కానీ ఆ గుణాలు సంపూర్ణంగా విదురుల వారిలోకి వచ్చింది. సో కాబట్టి విదురుల వారు వేదవ్యాసుల కంటే కూడా ఏమాత్రం కూడా తక్కువ కాదు. అందుకోసం మహాభారతంలోని ఆ రాజ్య సింహాసనం మీద ఉండేవారు ఎవరికైతే రాజ్య వ్యామోహం లేని వారి గురించి కాదు, వేదవ్యాసుల వారు వారి కంటే అసలు వారు కంప్లీట్ గా భగవద్భక్తి మార్గంలో ఉన్నవారు. బట్ రాజసింహాసనం అంతా కూడా చూసుకుంటూ ధర్మముని మరియు భక్తి మార్గాన్ని పాటిస్తూ ఉండేవారు ఎవరైనా ఉన్నారు అని అంటే వారు విదురుల వారు. కాబట్టి విదురుల వారు అన్నిటికంటే ఉత్తమమైన గుణం కలిగిన వారు. అదే రకంగా అక్రూరుల వారు కూడా. కాబట్టి వారు వ్యాస మహర్షి కంటే ఏ రకంగా కూడా తక్కువ కాదు. వ్యాస మహర్షి అంటే ఎవరు? సాక్షాత్ నారాయణ రూపం. ఎవరైతే వేదవ్యాసుల వారు అన్ని వేదాలని అన్నిటినీ కూడా అతను రాయించారు. కాబట్టి విదురుల వారు కూడా అంతే గొప్పవారు. కాబట్టి he accepted Krishna as his worshipable Lord and followed his instructions wholeheartedly. అతను భగవంతుడి ద్వారా నియమించబడిన ప్రతి ఒక్క దీన్ని ఇన్స్ట్రక్షన్స్ ని అతను తూచా తప్పకుండా పాటించేవారు. సో యాక్చువల్ గా చెప్పాలి అని అంటే పూజలు, పూజా విధానాలు, దీపం వెలిగించడము అవంతా కూడా కేవలం కర్మకాండ. నిజంగా ఎవరికైనా సరే కూడా భక్తి మార్గాన్ని అవలంబించాలి అని అంటే ఎవరికైనా మరి అనిపించచ్చు, నేను ఎలా పాటిస్తున్నాను, నేను అసలు భక్తి మార్గంలో ఉన్నానా లేనా, ఒకవేళ ఉన్నానంటే ఎంత బాగున్నాను, లేను అని అంటే ఎందుకు లేను, ఏం చెయ్యాలి నేను, చాలా డౌట్స్ చాలా మందికి ఉంటాయి. ఇది దీక్ష తీసుకోవాలి అని అంటే సరే దీక్ష తీసుకుంటాం బాగుంది, కానీ దీక్ష అనేది అదేదో ఒక ఈవెంట్ కాదు, అది అదొక ప్రాసెస్. అది జీవిత కాలం అంతా కూడా అండ్ దాని పర్యాంతం కూడా పాటించవలసిన ప్రాసెస్ అది. ఈ జీవితం ఒకటి అయిపోయినంత మాత్రాన దీక్ష అని అంటే నిజం చెప్పాలి అని అంటే అయ్యప్ప మాల దీక్ష తీసుకున్నట్టుగా ఆ రకంగా కాదు. అయ్యప్ప మాల దీక్ష తీసుకున్న వారిని చూడండి, అన్ని వారు మాల వేసుకున్న అన్ని రోజులు కూడా నియమనిష్టలతో ఉంటారు. మాల తీసేయగానే వారి వ్యసనాలకు వారు లోబడిపోయి ఉంటారు. అది దీక్ష కాదు. అది దీక్ష అని అంటే ఏదో ఒక ఈవెంట్, దాన్ని కొన్ని రోజుల కోసం పాటించి దాని తర్వాత వదిలేయచ్చు అన్నట్టుగా కాదు. అది దీక్ష అని అంటే ఒక కమిట్మెంట్, ఒక కట్టుబాటు. ఆ కట్టుబాటుకి సిద్ధంగా ఉండగలచాలి. ఎవరి కోసం ఆ కట్టుబాటు? వారి ఓన్ ఉద్ధరణ కోసం. ఏ రకంగా అయితే ఒక స్టూడెంట్ వారి చదువుని వాటిని అన్నిటికంటే ప్రామినెంట్ పొజిషన్ ఇచ్చుకొని వారు పద్ధతిగా ఉంటారో, కేవలం చదువుకున్నంత దాకా మాత్రమే కాదు, వారి జీవిత కాలం దాకా కూడా వారు కట్టుబడి ఉంటారు. ఆ రకంగా వారు ఎప్పటికీ కూడా ఒక స్టూడెంట్ లాగా నేర్చుకుంటూ ఉంటారో అదే రకంగా దీక్ష అనేది కూడా అటువంటిదే. జీవితకాలం ఒక్కటి సరిపోదు, జీవిత పర్యాంతం కూడా వారు వారి గురువుకి నిష్ఠగా ఉండాలి. గురువు చెప్పిన ఆజ్ఞని పాటించాలి. గురువు ఏదైతే ఇన్స్ట్రక్షన్స్ ఇచ్చారో దాన్ని పాటించాలి. మనకి గురువు ఇచ్చిన ఇన్స్ట్రక్షన్స్ అదేమి మనకి తెలియకుండా ఉండేది కాదు. ప్రతి గురువు మనకి చెప్పినది అంటే మన గురు శిష్య పరంపరలో వచ్చిన ప్రతి ఒక్క గురువు ఏదైతే చెప్పారో అదే మన గురువు కూడా చెప్తారు. నాకు నా గురువు జయపతాక మహారాజుల వారు చెప్పేది కొత్త విషయం కాదు. జయపతాక మహారాజుల వారికి తన గురువు అయిన హిస్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు ఏదైతే ఇన్స్ట్రక్షన్స్ ఇచ్చారో అదే ఇన్స్ట్రక్షన్స్ నా గురువు మహారాజు కూడా నాకు ఇస్తారు. దాన్ని తెలుసుకొని ఉండొచ్చు. మనం తెలుసుకోవడం పెద్ద కష్టమైన విషయం ఏం కాదు. అది ఫాలో చేయడం, దాన్ని తూచా తప్పకుండా పాటించడం, గురు మహారాజ్ ఏం చేస్తే ఆనందపడతారనేది తెలుసుకొని అవి మనం కార్యం చేయడం.
గురు మహారాజ్ ఏం చేస్తే ఆనందపడతారు? బుక్స్ డిస్ట్రిబ్యూషన్ చేస్తే. గురు మహారాజ్ ఏం చేస్తే సాటిస్ఫైడ్ అవుతారు? అతను ఇచ్చిన ఇన్స్ట్రక్షన్స్ ఫాలో అయితే. కాబట్టి నాకు ఒక సన్నివేశం గుర్తొస్తోంది. ఎప్పుడైతే మాకు ఇనిషియేషన్ జరిగిందో 2016లోని, అప్పుడు మేమంతా కూడా, ఎందుకంటే నాకు మొదటిసారి గురు మహారాజ్ని దగ్గర నుంచి అంత దగ్గరగా చూసి ఇనిషియేషన్ తీసుకోబోతున్నాను, సేవ చేసే అవకాశం వచ్చింది. కాబట్టి నేను దాన్ని చాలా కుతూహలంతో నేను ఆ సేవ చేస్తున్నాను. నాకు చాలా గొప్ప అవకాశం దొరికింది, నేను చాలా అదృష్టవంతుణ్ణి అనుకుంటూ, ఇదే జీవితం అంటే, ఇదే భక్తి అంటే అన్నట్టుగా నేను అప్పుడు సేవ కోసం అక్కడ ఉండిపోయి ఉన్నాను. కానీ నాకు నిజమైన సేవ అంటే ఏంటో నాకు అప్పటికి తెలియదు. సో అంతా అయిపోయింది ఈవెంట్. ఈ టెంపుల్ నుంచి ఇప్పటికి కూడా మ్యాంగ్లోర్ ఇస్కాన్ నుంచి మీరందరూ కూడా చాలా కాలంగా మీకు అందరికీ అనుబంధం ఉంది. మీకు ఇక్కడ టెంపుల్ డివోటీస్ పేర్లు కూడా తెలిసే ఉంటుంది. టెంపుల్ డివోటీస్ పేర్లు చెప్పండి, ఎవరైనా మీకు తెలిసిన టెంపుల్ డివోటీస్ పేర్లు. సచ్చినందన్ ప్రభు, సచ్చిదానంద ప్రభు, శ్రీవాసంగ ప్రభు, గౌరవ్ ప్రభుజీ, శివసంగం ప్రభుజీ, నామనిష్ఠా దాస్ ప్రభుజీ, స్టార్టింగ్ నామనిష్ఠ దాస్ ప్రభుజీ, ఇంకా కునాల్ ప్రభుజీ, హేమంత్ ఓకే, ప్రభుజీ. సుబుద్ధి దామోదర్ ప్రభుజీ పేరు వినుంటారు. అవును ప్రభుజీ. ఓకే, కానీ ఎవరైనా బృందావన్ ప్రభు పేరు విన్నారా? ఎస్ ప్రభుజీ, వృందావన్ ప్రభుజీ ఫారెన్నర్ కదా ప్రభుజీ? కాదు కాదు, పక్క ఇండియన్, చాలా చాలా మితభాషి. యాక్చువల్ గా నా సన్నివేశం కూడా దానితోనే, అతనితోనే సంబంధించినది. గురు మహారాజ్ మందిరానికి వచ్చారు. సో అంతా అయిపోయినాక ఈవెంట్ ఇనిషియేషన్ అంతా అయిపోయింది, ప్రతిదీ అయిపోయింది. గురు మహారాజ్ వచ్చారు మందిరానికి. అప్పటిదాకా గురు మహారాజ్ని కనీసం చూసేదానికి కూడా ఈ బృందావన్ ప్రభు రాలేదు. ఆయన మందిరం నుంచే ఆయన సేవ, అతని సేవ అతను చేసుకుంటున్నారు. కానీ గురు మహారాజ్ వచ్చి, అసలు మనకందరికీ కూడా పదే పదే చెప్తూ ఉంటారు, మనం భగవంతుడిని దర్శించేదానికి కాదు గుడికి వెళ్ళేది, భగవంతుడు మనల్ని వెతుక్కునేలాగా మనం చేసుకోవాలి అని. సో గురు మహారాజ్ని వెతుక్కుంటూ ఆ రోజు కర్తవ్యాలను నేనైతే పక్కన పెట్టేసి గురు మహారాజ్ని చూసేదానికి వెళ్ళిపోయాను. నామనిష్ఠా ప్రభుకి వారందరికీ వారి రెస్పాన్సిబిలిటీ అది కాబట్టి వచ్చారు. కానీ నాలాంటి వారికి ఏంటి అని అంటే కుతూహలము, కొత్తదనము, సో ఒక ఉత్సాహం, గురు మహారాజ్ వచ్చారని చూసేదానికి వెళ్ళాను. కానీ అంతా అయిపోయింది, ఈవెంట్స్ ఇనిషియేషన్ అయిపోయింది, ఇంకా గురు మహారాజ్ తిరిగి వెళ్ళిపోవాలి, మందిరానికి ఒకసారి వచ్చి వెళ్దాం అని అనుకున్నారు. కరెక్ట్ గా అదే సమయంలో బృందావన్ ప్రభు తిరిగి వచ్చారు సాయంత్రం పూట. అతని కర్తవ్యం ఏంటంటే ప్రతిరోజు తెల్లారుతూనే మంగళారతి అటెండ్ అవుతారు. ఆయన ఎప్పుడూ కనిపించారు, ఆయన అస్సలు కనిపించారు ఎవరికి. తెల్లారుతూనే మంగళారతి కనిపిస్తారు. చాలా చాలా మితభాషి. పుస్తకాలు ఒక సంచి తీసుకుంటారు, మంగళారతి అయిపోగానే వెళ్ళిపోతారు, నడుచుకుంటూ వెళ్తారు రైల్వే స్టేషన్ కి. ఏ ట్రైన్ దొరికితే ఆ ట్రైన్ లో ఎక్కేస్తారు. భగవద్గీత, శ్రీమద్ భాగవతం పుస్తకాలు అన్ని మోసుకొని వెళ్తారు. దాన్ని అంతా అమ్మేసి సాయంత్రం పూట తిరిగి వచ్చేస్తారు. ఒకవేళ పుస్తకాలు అమ్ముడు పోలేదు అని అంటే ఏదో ఒక రైల్వే స్టేషన్ లోనే పడుకొని మొత్తానికి దాన్ని అమ్ముకున్న తర్వాతే వస్తారు మళ్ళీ. అది ఆయన చేసే పని. చాలా చాలా అసలు ఒక చిన్న డబ్బాతోని ప్రసాదం ఏదో కొద్దిగా పట్టుకెళ్తారు. బయట ఏమాత్రం కూడా ఫుడ్ తినరు, ఎవరిచ్చినా స్వీకరించరు. ఆయనకి ఎంత కావాలో అంతే పట్టుకెళ్తారు. ఒకవేళ ఎక్స్ట్రా నైట్ ఆయనకి ఎక్కడైనా వ్యతిసించవలసింది వస్తే వ్యతిసిస్తారు, కానీ అదే ఆహారంతోనే ఉంటారు. బయట కనీసం మంచినీళ్ళు కూడా తాగరు ఎక్కువగా. అంతలాన అసలు ఆయన ఉండే జీవన శైలి అది. ఆయన ప్రతిరోజు చేసేది ఏంటి అని అంటే భగవద్గీత, శ్రీమద్ భాగవతం పుస్తకాలని భక్తులకి అమ్మి దాంతోని డబ్బులు ఏదైతే వస్తుందో దాన్ని తీసుకొని వచ్చి మందిరానికి మళ్ళీ ఇచ్చేయడము, మళ్ళీ అక్కడి నుంచి పుస్తకాలు కొత్త షర్ట్ తీసుకొని వెళ్ళడం. ఇది ఎప్పుడైతే గురు మహారాజ్కి తెలిసిందో, ఇంకొక భక్తుడు కూడా ఉన్నారు, ఆయన మిమ్మల్ని చూసేదానికి రాలేదు, ఆయనది దినచర్య ఇది అని ఎప్పుడైతే తెలిసిందో గురు మహారాజ్కి, ముందు అతన్ని పిలవండి, ముందు అతన్ని పిలవండి, ముందు అతన్ని పిలవండి అని చెప్పని గురు మహారాజ్ పదే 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 చెప్పారు. ఎప్పుడైతే అతను వచ్చారో గురు మహారాజ్ అతన్ని దగ్గర తీసుకొని ఆలింగించుకున్నారు. అంతలాన గురు మహారాజ్కి అతను నచ్చారు. గురు మహారాజ్ వచ్చారు కదా అనేసని అక్కడికి వచ్చి పరిగెత్తి వచ్చి అతన్ని చూసేద్దాము, కర్తవ్యాన్ని విడిచిపెట్టి
కర్తవ్యాన్ని విడిచిపెట్టి అని కూడా అనలేము. ఆ వేడుకనే అలాంటిది. గురు మహారాజ్ వచ్చారు అని అంటే అదొక పెద్దగా పండగ వాతావరణం మనకి. కానీ బృందావన్ ప్రభుకి ఏంటి అని అంటే ఆ టైంలోని ఇది కూడా కనీసం అంటే గురు మహారాజుని చూడాలనే ఒక ఆతృత కూడా ఆ టైంలో లేదు. కేవలం కర్తవ్య నిష్ఠ, ఆయన నిష్ఠ అంతది. సో నాకు ఇచ్చిన రెస్పాన్సిబిలిటీ ఏంటి? గురు మహారాజుని సంతృప్తి పరచడం. గురు మహారాజ్ ఎప్పుడు సంతృప్తి పడతారు? పుస్తక వితరణ చేస్తే. ప్రభుపాదుల వారు పదే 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 చెప్పేవారు, భగవద్గీత భాగవతం ఇది మీరు పుస్తకాలని వితరణ చేయండి, ఎంతమందికి అమ్మగలిస్తే అంతమందికి అమ్మండి. సో ఇన్ఫాక్ట్ తన గురువు అయిన భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజ్ ఠాకూర్ అతను ఇచ్చిన ఇన్స్ట్రక్షన్ ఏంటి అని అంటే, ఒకసారి ఎప్పుడో మందిరం నేను తీసుకున్నాను ఒకటి, కానీ మిగతా డిసైపుల్స్ వారందరూ కూడా ఎవరు ఏ గది తీసుకుంటారు అనే ఆలోచనలోనే ఉన్నారే గాని వారికి భక్తి మార్గంలో నుండేవారు తక్కువ అయిపోయారు. కాబట్టి నేను ఈ మందిరాన్ని నమ్మేసి ఈ వచ్చిన ధనంతోని పుస్తక వితరణ చేద్దాం అనుకుంటున్నాను అని ఒకసారి భక్తి సిద్ధాంత సరస్వతి గోస్వామి ఠాకూర్ ప్రభుపాదుల వారు శ్రీల ప్రభుపాదుల వారికి చెప్పారు. అది వినిన తర్వాత శ్రీల ప్రభుపాదుల వారికి అర్థం అయిపోయింది ఏం చేయాలి, తన గురువు ఏం కోరుకుంటున్నారు అనేది అర్థమైంది. అందుకోసం అతను అమెరికాకి వెళ్ళినప్పుడు కూడా తన బట్టలు ఏవి కూడా పెట్టిలో పెట్టుకోలేదు. ఒక పెద్ద పెట్టి పట్టుకొని వెళ్ళారు, కానీ ఆ పెట్టి నిండా పుస్తకాలే ఉన్నాయి. అతని కోసం రెండో ఎన్నో ఒక కుర్తా, ఒక ఇది ధోతి పెట్టుకున్నారు. కనీసం ఒక ఆలోచన కూడా రాలేదు అతనికి. అమెరికా ఆ టైంలోని చలి విపరీతంగా ఉంటుంది, ఆ చలి ప్రాంతంకి వెళ్ళబోతున్నారు, ఇది ఏమాత్రమైనా సరిపోతుందా అనేసని కనీసం ఆలోచన కూడా రాకుండా ఆయన తన కోసం ఏం పెట్టుకోకుండా అదే వస్త్రాలని పెట్టుకొని ఆయన పెట్టి నిండా పుస్తకాలు పెట్టుకొని వెళ్ళారు. అందరికీ దాన్ని పంచిపెట్టాలి అని చెప్పని. అండ్ అతని యొక్క నిష్ఠ అంత గొప్పది కాబట్టి ఆయన సక్సెస్ఫుల్ అవ్వగలిగారు. నిష్ఠ అనేది చాలా చాలా ఇంపార్టెంట్. నిష్ఠ అనేది ఉన్నది అని అంటే ఫస్ట్ ఆఫ్ ఆల్ క్లారిటీ అనేది ఉండాలి. మన గురువు మన దగ్గర నుంచి ఏం కోరుకుంటున్నారు, భగవంతుడు మన దగ్గర నుంచి ఏం కోరుకుంటున్నారు, అది కరెక్ట్ గా క్లారిటీ ఉండాలి. అది తెలిసిన తర్వాత నిష్ఠ అనేది ఉండాలి. ఖచ్చితంగా కృష్ణుడు కాపాడతారు, నాకు భగవంతుడు కృష్ణుడి నా గురు మహారాజు నా దగ్గర నుంచి ఏం కోరుకుంటున్నారు దాన్ని నేను పూర్తి చేయగలచాలి అనే ఆ నిష్ఠ ఉంటే జీవిత పర్యాంతం దాకా కూడా ఉండాలి. ఈ యొక్క జీవితం దాకానే కాదు, దాని తర్వాత కూడా. సో అంతలా ఉన్నది అని అంటే మాత్రం ఖచ్చితంగా నేను చెప్తున్నాను, గురువు గారు చాలా చాలా సంతృప్తి పడతారు. అండ్ ఎవరికైతే గురువు సంతృప్తి పడతారో వారికి కృష్ణుడు వద్దననుకునే ప్రసక్తే లేదు. ఎవరినైతే గురువు రికమెండ్ చేస్తారో వారిని కృష్ణుడు వద్దనే అవకాశమే లేదు. ప్రభుపాదులు వారు ఆల్రెడీ చెప్పారు, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటించండి, 16 మాలలు జపించండి చాలు. దానికంటే మించి ప్రభుపాదులు వారు చెప్పలేదు. మీరు ఇవి చెయ్యండి. మీకు ఒకవేళ కృష్ణుడి యొక్క దూతలు కూడా ఒకవేళ మీకు ఫ్రంట్ డోర్ ఒకవేళ లాక్ చేసేసారంటే నా ధోతి పట్టుకొని ఉండండి, నేను వెనకాల బ్యాక్ డోర్ నుంచి నేను మీకు ఎంట్రీ ఇప్పిస్తాను, మీకెందుకు నేను ఇప్పిస్తాను అంటున్నారు. వాగ్దానం చేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో ఇంత అథారిటీగా, ఇంత కన్విన్సింగ్ గా, ఇంత అథారిటేటివ్ గా ఎవరైనా చెప్పగలరు అంటే అది కేవలం గురువే చెప్పగలరు. కృష్ణుడు మీకు ఒకవేళ తలుపు మూసేసినా నేను మీకు ఇప్పిస్తానంటున్నారు. కృష్ణుడు అసలు తలుపు ముయ్యరు. గురు మహారాజ్ అంత ఆమెడు దూరంలో ఉన్నారని అంటే కృష్ణుడే పరిగెత్తుకుంటూ వస్తారు. ఏందైనా ఎవరిని తీసుకొని వచ్చావు? ఓ ఇతను గొప్ప భక్తుడా మీరు చెప్తున్నారు అని అంటే ఖచ్చితంగా గొప్ప భక్తుడే, నాకు ప్రియాతి ప్రియమైన వాడు ఇతను, లేకపోయిందా ఈమె నాకు ప్రియాతి ప్రియమైన ఆవిడ అని చెప్పని ఆలింగించుకొని మరి కృష్ణుడు తీసుకెళ్తారు. మనం చేయాల్సిందల్లా ఒకటి, గురువుని సంతృప్తి పరచాలి. గురువు సంతృప్తి పడ్డారు అని అంటే చాలు, మనకి సర్వము సంతృప్తి పడిపోయినట్టుగానే. కాబట్టి ఇక్కడ మనకు చెప్తున్నారు, విదురుల వారికి తెలుసు ఏం చేయాలి. విదురుల వారు ఎందుకంటే వ్యాసదేవుల వారి యొక్క అంశం కాబట్టి అతనికి సర్వము తెలుసు. అతను కృష్ణుణ్ణి అతని ఆరాధ్య దేవుడిలాగా అతనికి సర్వము తెలుసు. ఒకటి అతను విదురుల వారి అంశం, విదురుల వారు ఆయన వ్యాసదేవుల వారి అంశం. అండ్ అట్ ది సేమ్ టైం అతను ఎవరో కాదు, సాక్షాత్ యమధర్మరాజు. కాబట్టి అతనికి కృష్ణుడు యమధర్మరాజు అంటే ఎవరు? ద్వాదశ మహాజనుల్లో నుంచి ఒకరు.
కాబట్టి సర్వము తెలిసిన వారు. కాబట్టి కృష్ణుడు దేవాది దేవుడు అనే విషయం తెలుసుకున్నారు అతను. కాబట్టి పరమ ఆరాధ్యంగా అతను కృష్ణుడిని పెట్టుకున్నారు. సో కాబట్టి కృష్ణుడు ఏది చెప్పినా సరే కూడా ఆ ఇన్స్ట్రక్షన్స్ ని ఆయన హోల్ హార్టెడ్లీ పాటించారు, ఏమాత్రం కూడా దాంట్లోని తూచా తప్పకుండా. 4వ శ్లోకం. కిమన్ వపృచ్ఛన్ మైత్రేయం విరజాస్తీర్థ సేవయా ఉపగమ్య కుశావర్త ఆసీనం తత్వవిత్తమం. Translation: Vidura was purified of all passion, wandering in sacred places, and at last he reached Hardwar, where he met a great sage who knew the science of spiritual life, and he inquired from him. Shaunaka Rishi therefore asked, what more did Vidura inquire from Maitreya? Purport by Srila Prabhupada. Jai Srila Prabhupada. Here the word Virajas Tirtha Sevaya refer to Vidura, who was completely cleansed of all contamination by traveling to places of pilgrimage. In India, there are hundreds of sacred places of pilgrimage, of which Prayaga, Hardwar, Vrindavan, and Rameshwaram are considered principal. Dani Charadham Yatra antaru. After leaving his home, which was full of politics and diplomacy, Vidura wanted to purify himself by traveling to all these sacred places, which are so situated that anyone who goes there automatically becomes purified. ఊరికనే ఒక్కొక్క జగాకి వెళ్ళిపోతే తిరిగేసి వచ్చేస్తే వారి యొక్క పాపాలు విముక్తి అయిపోతుంది, లేక వారు శుద్ధీకరణ జరిగిపోతుంది అని అంటే కాదు. శుద్ధీకరణ అలా జరగదు. వారి యొక్క తత్వము, వారు ఎంత నేర్చుకున్నారు, ఏ మానసిక ప్రవర్తనతోని వారు వెళ్ళారు అన్నది ఇంపార్టెంట్. బృందావనికి నేను వెళ్ళాను ఇంతకుముందు. ఇప్పటికీ బృందావానికి నేను వెళ్ళి చాలా సంవత్సరాలు అయింది. మనసు లాగుతోంది, తలుచుకున్నప్పుడు కళ్ళలో నీళ్ళు వచ్చేస్తుంది. అంటే ఇది విరహ వేదనతోనో బాధతోనో, అంటే భగవంతుడు ప్రతి కోరికతోనో కాదు. అంటే నేను ఎన్ని పాపాలు చేస్తుంటే ఇంత శిక్షలు అనుభవిస్తున్నాను, బృందావనికి వెళ్ళే అవకాశం లేదు అనేది, కనీసం ఏడిస్తే ఆ బాధన తగ్గుతుందనే ఉద్దేశంతో కొన్నిసార్లు కళ్ళలోంచి నీళ్ళు వస్తుందే గాని ఇది పశ్చాత్తాపంతో వచ్చే కన్నీళ్లు కాదు. ఇది కేవలం నేను చేసుకున్న పాపాలకి పరిహారంగా నాకు వస్తున్న కన్నీళ్ళు అవి. సో అనిపిస్తూ ఉంటుంది, నేను బృందావనికి వెళ్ళలేకపోతున్నాను. బృందావన్గా కాదు, ఇప్పటిదాకా ఇస్కాన్ మంగళూరు వారు ఏదైతే వాళ్ళు పెట్టారో, మాయాపూర్ కావచ్చు, నా మనసు మీరందరితో పాటు అక్కడికి, ఇప్పుడు మాయాపూర్ అంటే సో వారితో ఒకసారి ఐటనరీ కనుక్కుంటాను. నాకు సంబంధమే లేదు అసలు వాళ్ళు ఎక్కడికి వెళ్తున్నారు, ఏం చేస్తున్నారు, ఈ సమయంలో ఎక్కడుంటారు అనేది నాకు సంబంధం లేదు అసలు. కానీ అయినా సరే కూడా నా మనసు మాత్రం, సో నేను ఆత్మస్వరూపంగా నేను అక్కడికి తిరుగుతూనే ఉంటాను వారితో పాటు. కానీ నాకు అవకాశం దొరకటం లేదు, నేను ఇప్పటిదాకా వెళ్ళలేదు. కేవలం ఒక్కసారి వారితో పాటు మాయాపూర్కి వెళ్ళాను, అది కూడా ఎప్పుడో. సో అది ఎందుకు అని అంటే, భగవంతుడు నాకు ఎందుకు అవకాశం ఇవ్వటం అనేది దానికి కూడా ఒక రీజన్ ఉంది. ఇది ఎందుకు చెప్తున్నానంటే, నేను చేసిన తప్పులు ఎవరు చేయకూడదు కనీసం. సో ఒకసారి బృందావనికి వెళ్ళినప్పుడు నేను మా నాన్నగారు ఇద్దరం ట్రైన్లో వెళ్తున్నాను. ఎవరో, నేను ఆల్రెడీ చెప్పాను కూడా, ఒక అతను వారి భార్య వారి కూతురుతో పాటు వెళ్తున్నారు. చూసేదానికి వారందరూ ముగ్గురు తాగేస్తున్న వారిలాగా అనిపిస్తున్నారు. వారి మాటలు, వారి ప్రవర్తన ఆ రకంగా ఉండేసరికి నాకు ఎందుకో అది భరించలేకపోయాను. ఆయన్ని చంప మీద ఒకటి కొడతాను నేను మీకు అన్నట్టుగా అన్నాను. మామూలుగా అయితే తాగుబోతులు ఎవరైనా సరే కూడా ఇంత మాట అనిన తర్వాత తిరిగి కోపం వస్తుంది. వారు తిరిగి వారిలోని శక్తి సామర్థ్యం ఉన్నా లేకపోయినా ఆ క్షణాన్న వారికి ఏంటి అని అంటే చాలా ఆక్రోశం వచ్చేసి వారు తిరిగి అరిచేస్తారు. నువ్వెంత, నీ జాతి అంతా అన్నట్టుగా వారు మాట్లాడతారు. కానీ ఇతను నేను ఆ మాట అనిన తర్వాత ఏ మాత్రం కూడా మారు మాట్లాడలేదు. అది మొదటి లక్షణం. ఆయన తాగి లేరని చెప్పాను దానికి. నేను ఎంత మూర్ఖుణ్ణి అనే విషయానికి ఇదొక పరాకాష్ట అనమాట. ఆ సమయంలో నేను ఆయన అన్నాను, అది మొదటి తప్పు. రెండోది, ఆయన తిరిగి అనలేదు అని అంటే ఆయన గొప్పవారు ఎవరు. కానీ
నాకు అప్పటికి కూడా నాకు క్షమాపణ అడగాలనే ఆ బుద్ధి కానీ తెలివితేటలు కానీ రాలేదు. నేను అనేసిన దానికి నాకు ఏమాత్రం కూడా బాధ విచారం అనిపించలేదు. కానీ దాని తర్వాత చాలాసేపు తర్వాత మా నాన్నగారు అతనితోని మాట్లాడుతున్నారు ఏదో విషయంగా. మా నాన్నగారికి అది అసలు తెలియని కూడా తెలియలేదు నేను ఆయన అన్నానని. దాని తర్వాత మా నాన్నగారు మాట్లాడుతూ ఉంటే ఆయన అడిగారు మా నాన్నగారిని, ఎక్కడికి వెళ్తున్నారు మీరు అంటే, ఇలా బృందావనం దర్శనానికి వెళ్తున్నాను అన్నారు. అనేసరికి ఆయన అన్నారు, మీరు చూస్తే బృందావనానికి, అది కూడా ధామానికి వెళ్తున్నారు మీరు, అంత గొప్ప ధామానికి వెళ్ళి దర్శన నిమిత్తం వెళ్తున్నారు, కానీ మీ అబ్బాయికి ఇంత కోపం తగదు కదండి, ధామానికి వెళ్తూ కూడా ఇంత కోపాన్ని పెట్టుకొని వెళ్తున్నారా అని అడిగారు. ఇది ఎప్పుడైతే విన్నానో నాకు ఆయన కాళ్ళ మీద పడి క్షమాపణ అడగాలని అంత బాధ అనిపించేసింది. అవును, కరెక్టే కదా, ధామానికి వెళ్తున్నాను కానీ ఇంత కోపం పెట్టుకొని వెళ్తున్నానే. భగవంతుడి దగ్గరికి ఎప్పుడైతే వెళ్తామో కేవలం భక్తి భావం పెట్టుకొని వెళ్ళాలి. ఈవెన్ శరీరం త్యాగం చేసినప్పుడు కూడా కేవలం భక్తి అనేది ఉండాలి. ఆ టైంలోని మనం ఒకవేళ రాగము, ద్వేషము, భయము ఇవి పెట్టుకొని ఉంటే మరి మనకి భక్తి అనేది ఎక్కడ ఉంటుంది? సో అందుకోసమే నేను చనిపోయేటప్పుడు, శరీరం త్యాగం చేసేటప్పుడు నా వారు, నా పిల్లలు, నా మనవళ్ళు, నా మనవరాళ్ళు, నా ఇల్లు అనే ఆ భావనని విడిచిపెట్టేయాలి. అవేవి కూడా మన జీవితంలోని ఒక సర్టెన్ లెవెల్ దాకా చాలు, అయిపోయింది. ఎప్పుడైతే 50 ఏళ్ళు దాటి ఉంటామో, 51వ వయసు వచ్చేస్తుందో ఏటు, అప్పటి నుంచి వానప్రస్థం మెల్లిమెల్లిగా అన్నిటినీ విడిచిపెట్టుకోవడం నేర్చుకోవాలి. ఎందుకనంటే పిల్లలకి రెక్కలు వచ్చేసాయి, మనవలకి మనవరాలకి వాళ్ళందరికీ కూడా వాళ్ళు చూసుకోగలరు. భగవంతుడు వాళ్ళకు కూడా అంతే శక్తి సామర్థ్యం ఇచ్చారు ఎంతైతే మీకు ఇచ్చారో. వాళ్ళ రెక్కలు వాళ్ళు వచ్చినాక వారు ఎదగగలరు, వారి కుటుంబాన్ని వాళ్ళు చూసుకోగలరు. ఇంకా కూడా పాకులాడడం అనేది చేసుకున్నాము అని అంటే మోక్ష మార్గంలోకి మనమే ఆటంకాన్ని సృష్టించుకున్న వారు అవుతాం. అందుకోసం భగవద్గీతలో మనకి ముందు చెప్పింది ఏంటి అని అంటే, రాగము కూడా అనేది మనకి ఒక ముఖ్యమైన ఆటంకం. వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రితః బహవో జ్ఞాన తపసా పూత మద్భావమాగతాః. సో రాగం అనేది కూడా విడిచిపెట్టుకోవాలి. కోపము, ద్వేషము అవి ఎలాగో విడిచిపెట్టుకోవాలి, క్రోధము అనేది. కానీ ఇది ఎస్పెషలీ భక్తి మార్గంలో ఉన్న వారి కోసం చెప్తున్నారు, రాగం అనేది కూడా విడిచిపెట్టుకోవాలి. ఎందుకంటే భక్తి మార్గంలో ఉన్న వారికి, మీలాంటి వారికి ఎవరికి కూడా కోపము, ద్వేషం అనేది ఉండదు, కానీ రాగం అనేది ఉంటుంది. అది కూడా విడిచిపెట్టుకోవాలి. అది విడిచిపెట్టుకున్నారు అని అంటే భక్తి అనేది వస్తుంది. సో నేను చేసిన ఈ పాపం వల్ల నాకు అనిపించింది ఆయన కాళ్ళ మీద పడి క్షమాపణ కోరుకోవాలని. కానీ ఆ టైంలో ఒకటి ఏంటంటే అహంభావం ఒకటి అడ్డం వస్తుంది. అందరి ముందు నేను ఈ రకంగా ఇతన్ని క్షమాపణ అడిగితే బాగుండదేమో అని నేను ఆ క్షమాపణ కోరలేదు. నేను చేసిన ఆ ఒక్క పాపానికి ఇప్పటికి దగ్గరగా 8-9 సంవత్సరాలు అయింది నేను ధామానికి వెళ్ళి, బృందావన్ ధామంకి వెళ్ళి. నాకు ఇప్పటిదాకా కూడా రాధారాణి, శ్రీమతి రాధారాణి ఎంట్రీ ఇవ్వలేదు. ఎందుకు అని అంటే నేను చేసిన ఆ ఒక్క పాపం వల్ల. ఆ ఒక్క పాపం చిన్న పాపం కాదు, అది చాలా పెద్ద పాపం అది. సో ఆ రకంగా నేను ఆ రోజు చేయకపోయి ఉంటే, చేసినా సరే కూడా ఆయన క్షమాపణ కోరుకొని ఉంటే ఈ రోజుకి ఇంత అయ్యేది కాదు. కాబట్టి ఇక్కడ నేను చెప్పదలుచుకున్నది ఏంటి అని అంటే, ధామానికి ఏదో ఊరికనే మనం ట్రైన్ టికెట్, ఫ్లైట్ టికెట్ తీసుకొని వెళ్ళిపోవడం అనేది అది ధామంకి వెళ్ళినట్టుగా కాదు. అది ధామంకి వెళ్ళాలి అని అంటే సరైన ఆలోచన విధానంతో వెళ్ళాలి. మనం అక్కడ సాక్షాత్ భగవంతుణ్ణి దర్శనం చేసుకోబోతున్నాము. ఇది మన అంతిమ యాత్ర. అక్కడికి చేరుకున్నాక మనం భగవంతుడిలోని బాగా అతని యొక్క ఆలోచనల్లోని మనము నిమగ్నం చేసుకొని ఉండాలి అనేది మనం తెలుసుకొని వెళ్ళాలి. ఇతరది ఇంకే ఆలోచన కూడా మనకి ఉండకూడదు. ఆ రకంగా ఆలోచనతో మనం వెళ్ళాలి. భగవంతుడి చరణాలకి నేను సమర్పించబడి ఉంటాను అని చెప్పని ఆలోచనతో వెళ్ళాలి, సేవాభావంతో వెళ్ళాలి. అంతేగాని పిలిగ్రిమేజ్ని ఒక మనము అంటే తీర్థయాత్రల్ని మనం ఒక విహార యాత్రలాగా మనం భావించకూడదు. ఎంజాయ్ చేద్దాం. ఇవాళ చూడండి, మనకి బృందావన్కి లేక మాయాపూర్కి అటువంటి చోట్లకి వెళ్ళాలి అని అంటే చాలా మంది ఇవాళ రేపు నాలాంటి వారు
జస్ట్ పైన పైన ఏదో మనం ఎంజాయ్ చేసుకునేదానికి వెళ్దాం, అక్కడ ఇది తినేదానికి బాగా దొరుకుతుంది, అది తాగేదానికి బాగా దొరుకుతుంది అనేది ఆలోచనలతో వెళ్తారే గాని అక్కడ భగవంతునికి ఏంటి ప్రియమైనది, అక్కడ భక్తులు మాయాపూర్ కానివ్వండి, లేకపోతే బృందావన్ కానివ్వండి, ఇవంతా కూడా శ్రీమతి రాధారాణి ద్వారా సృష్టింపబడిన చోట్లవి. సో అవి మామూలు అయిన ప్రదేశాలు కావు, అవి శ్రీమతి రాధారాణి సృష్టించినటువంటివి. నవద్వీప్ ధామము, బ్రజ్ ధామము రెండూ కూడా శ్రీమతి రాధారాణి ద్వారా సృష్టింపబడింది. కాబట్టి అక్కడ ఉండే వాసులందరూ కూడా వారు సాక్షాత్ భక్తులే. వారు ఎంత అపిచేత్సుదురాచారో భక్తామం అనన్య భక్తాదురేవ మంతవ్య సమ్యక్ వ్యవస్థతో హి సహా. అక్కడ వారు ఎంత పాపాత్ముల్లాగా మీకు కనిపించినా సరే కూడా వారందరూ కూడా శ్రీమతి రాధారాణి ద్వారా ఎంపికైన వాడు, మానవ మాత్రుల ద్వారా కాదు. మనం శ్రీమతి రాధారాణి యొక్క ఎంపికను మనం తప్పు పట్టే అంత గొప్పవారం కానే కాదు. కాబట్టి మనం ఏం చేయాలనంటే అటువంటి వారికి ముందు నమస్కారం పెట్టుకోవాలి. ఒకటి గుర్తు పెట్టుకోండి, ఇలాంటి ధామాలకి బ్రజ్ ధామం కావచ్చు, లేకపోతే మాయాపూర్ ధామం కావచ్చు, అలాంటి చోట్లకి వెళ్ళి మనం అక్కడ భక్తిని పొందాలి అని అనుకుంటే ఒకటి మన డెసిగ్నేషన్స్, మనం ఫిజికల్ ఇది మనం బయటే విడిచిపెట్టుకోవాలి. మన ధనాన్ని కూడా మనం అక్కడ తీసుకెళ్లకుండా ఉంటేనే మంచిది. ఎక్కువగా కొద్దిగా అవసరం మేరకే పట్టుకెళ్ళాలి. రిక్షాలోనే వెళ్తాను, ఆటోలోనే వెళ్తాను, నేను ఇక్కడ నడవలేను, అయ్యో చెప్పులు వేసుకోకపోతే నాకు గుచ్చుకుంటుందేమో, అస్సలు పనికిరాదు. ఇవన్నీ కూడా ధామము. ఇక్కడ మట్టిలోని కణం కణంలోని కూడా భగవంతుడు ఉన్నారు. మాయాపూర్ కణ కణం మట్టిలోని కూడా శ్రీ చైతన్య మహాప్రభు ఉన్నారు. అది ఎలాంటి పవిత్రమైన పావనమైన భూమి అంటే శ్రీ చైతన్య మహాప్రభు జన్మ తీసుకున్న భూమి అది. కాబట్టి అక్కడ ప్రతి కణంలోని కూడా భగవంతుడు ఉన్నారు, చైతన్య మహాప్రభు ఉన్నారు, నిత్యానంద మహాప్రభు ఉన్నారు, షడ్గోస్వామిలు ఉన్నారు. బృందావనంలో ప్రతి కణకణంలోని కూడా శ్రీమతి రాధారాణి యొక్క కృప ఉన్నది. అలాంటి కృప మీద మనం చెప్పులు వేసుకొని నడుచుకుంటూ వెళ్ళిపోతామా? ఫస్ట్ ఆఫ్ ఆల్ ధామంకి వెళ్ళేటప్పుడు చెప్పులు వద్దు. చెప్పులు అసలు ప్యాక్ చేసి బయట పడేసి ఉంచండి, చెప్పులు అసలు వేసుకోకూడదు. అండ్ సెకండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్, అక్కడ ఆటోల్లోనూ రిక్షాల్లోనూ వాటిలోనూ వీలైనంత దాకా అన్లెస్ అండ్ అంటిల్ టెంపుల్ అథారిటీస్ చెప్పేంత దాకా మనం వాటిలో నెక్కకుండా ఉండేది మంచిది. నడుచుకొని వెళ్ళాలి, అది కూడా బేర్ ఫుట్ తోని. మెడికల్ కండిషన్స్ ఉన్నాయంటే చెప్పులు వేసుకోండి, ఇబ్బంది లేదు. మరి ఎప్పుడు మెడికల్ కండిషన్స్ ఉన్నా సరే కూడా చెప్పులు వేసుకోకుండానే నడవాలనేం లేదు. మెడికల్ కండిషన్స్ ఉండేటప్పుడు చెప్పులు వేసుకోండి, డాక్టర్ సజెస్ట్ చేశారంటే చెప్పులు వేసుకోండి. మీకు అసౌకర్యంగా ఉన్నది, ఇబ్బందికరంగా ఉన్నది అనేటప్పుడు వేసుకోండి. కానీ హెల్దీగా ఉన్నారంటే మాత్రం దయచేసి చెప్పులు లేకుండా వెళ్ళండి. అండ్ హెల్దీగా ఉండేటప్పుడు దయచేసి రిక్షా ఆటోల్లోని కాకుండా నడుచుకొని వెళ్ళేదానికి ప్రయత్నించండి. అండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటి అని అంటే అక్కడ మట్టి కాదు అది, యాక్చువల్గా అది అంటే బంగారం వజ్రం కంటే కూడా అతి విలువైనది. ముందు అక్కడ ఇసుక రేణువులకి అక్కడ రజ్ అంటారు, అక్కడ ఆ రజ్కి నమస్కారం పెట్టుకోవాలి ముందు. మాయాపూర్కి వెళ్ళినా, లేకపోతే బృందావన్కి వెళ్ళినా, లేక పూరికి వెళ్ళినా ముందు అటువంటి ఆ ధామాలకు వెళ్ళినప్పుడు మనకి నెక్టర్ ఆఫ్ డివోషన్ లో చెప్తున్నారు 64 డిఫరెంట్ మనకి ఇంపార్టెంట్ ఫీచర్స్. దాంట్లోని 5 ఇంపార్టెంట్ ఫీచర్స్ మనకు చెప్పారు మోస్ట్ ఇంపార్టెంట్ అని. అందులోంచి ఒకటి మథురావాసం, అంటే ఇటువంటి ధామానికి వెళ్ళడం. సో కాబట్టి ధామంకి వెళ్ళేటప్పుడు అక్కడ రేణుకి మనం రజ్కి మనం నమస్కారం మన శరీరానికి అతుక్కుంటుందో అంత మనకి కృప ఉన్నట్టుగా. కాబట్టి దాన్ని దులుపుకోవద్దండి. ఇది మామూలు మట్టి కాదు, ఇది సాక్షాత్ భగవంతుడు నడయాడిన భూమి. అది అతని పాద చిహ్నాలు, అతని చెప్పులు వేసుకొని ఎప్పుడు నడవలేదు భగవంతుడు, అతని పాద చిహ్నాలు ఉండే మట్టి అది. ఆ మట్టి మన శరీరంకి తగలడం అనేది మన అహోభాగ్యం. అది మనం ఆ మట్టిని ఎంపిక చేసుకోలేదు, ఆ మట్టి మనల్ని ఎంపిక చేసుకున్నది కాబట్టి మన శరీరానికి తగిలింది. కాబట్టి దాన్ని దులుపుకునే అర్హత మనకి లేదు. అదంటే అదే రాలిపోతుంది, పర్వాలేదు.
కానీ మనకి కొంతకాలమైనా సరే కూడా మన మీద ఆ కృప ఉండండి. రెండోది అక్కడ వాసులకి, అక్కడ ఉండే బ్రజవాసులకి, ఆ భక్తులకి, వారు భక్తులలాగా కనిపించకపోవచ్చు, కానీ వారికి నమస్కారం పెట్టడం అనేది తెలుసుకోవాలి. అక్కడ ఏ భక్తుడు కనిపించినా, భక్తుడు అంటే అక్కడ వాసులు, అక్కడ ఉండే నివాసం చేసే వాసులకి ముందు నమస్కారం పెట్టుకోవాలి. అండ్ మూడోది అక్కడ మొక్కలు, భగవంతుణ్ణి కుంజ విహారి అంటారు. సో అక్కడ మొక్కలు, కుంజలు అంటే ఆ చెట్లు, మొక్కలు, వాటికి నమస్కారం పెట్టుకోవాలి. అక్కడ ఆకులు గాని రాళ్ళు గాని ఎప్పటికీ తీసుకురాకూడదు. అక్కడ ఉండే ఆ మొక్కలకి, వాటన్నిటికీ కూడా ఏది కనిపిస్తే వాటికి నమస్కారం మూడోది అది. ముందు అక్కడ ఇసుక, రజు, దానికి నమస్కారం పెట్టాలి. రెండు అక్కడ ఉండే నివాసం చేసుకునే బ్రజవాసీలు, వారికి నమస్కారం పెట్టాలి. మూడు అక్కడ మొక్కలు, ఆ మొక్కలకు నమస్కారం పెట్టాలి. నాలుగు, మీరు బృందావన్కి వెళ్ళినట్లయితే యమునా నదికి నమస్కారం పెట్టాలి. అదే మీరు మాయాపూర్కి వెళ్ళినట్లయితే గంగా నదికి నమస్కారం పెట్టాలి. ఎక్కడైనా సరే కూడా దిగేటప్పుడు ఈ తీర్థాల్లోని ఒకటి గుర్తు పెట్టుకోండి, కాళ్ళు డైరెక్ట్ ఎప్పుడు పెట్టద్దండి. సాష్టాంగ ప్రణామ, దండవంత ప్రణామాలు చేసిన తర్వాత కొద్దిగా నీరు తీసుకొని ముందు తల మీద జల్లుకోండి, కొద్దిగా ఆచమనం చేసుకొని నమస్కారం పెట్టుకొని అప్పుడు నీళ్ళలోకి దిగండి. డైరెక్ట్ గా కాళ్ళు మాత్రం పెట్టద్దండి. సో ఆ యమునా నది అండ్ గంగా నది అండ్ అక్కడ రాధాకుండ్, రెండు జగాలన ఉన్నది రాధాకుండ్. బృందావన్లోనే ఉంది అండ్ మాయాపూర్లో కూడా ఉన్నది రాధా. సో మనకి అన్నిటికంటే పవిత్రమైన స్థలం ఆ రాధాకుండ్, శ్రీమతి రాధారాణి ద్వారా నిర్మించబడింది. వైకుంఠ జనితో వర మధుపురి తత్రపి రథ ఉత్సవాద్ బృందారణ్య ఉదరపాణి రమణాత్ తత్రపి గోవర్ధన రాధాకుండం ఇహపి గోకులపతే ప్రేమామృతం అప్లవనాత్ కుర్యాదస్య విరాజతే గురుతటే సేవం వివేకినకః. మనం అనుకుంటాము వైకుంఠం అనేది అన్నిటికంటే పవిత్రమైన స్థలం అని, ఉత్తమమైన క్షేత్రం అని. కానీ మనకి నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ ఉపదేశామృతంలో చెప్తున్నారు, కాదు, ఆఖరి 4 శ్లోకాలు కూడా కేవలం రాధాకుండు కోసమనే చెప్పబడి ఉన్నది. రాధాకుండుని గ్లోరిఫై చేస్తూ చెప్పబడింది అది, ఆ శ్లోకాలు. వైకుంఠ జనితోవర మధుపురి, వైకుంఠం కంటే గొప్పది మధురా నగరం, ఎక్కడైతే కృష్ణుడు పుట్టారు. తత్ర ప్రయాస ఉత్సవాద్ బృంద అరణ్య, మథురా కంటే గొప్ప అయినది ఏది అని అంటే బృందావన అరణ్యాలు. ఎందుకంటే అక్కడ కృష్ణుడు రాసలీల చేశారు. ఉదరపాణి రమణ తత్రపి గోవర్ధన, బృందావన అడవుల కంటే గొప్పమైనది గోవర్ధనగిరి, ఎందుకంటే అది కృష్ణుడు సాక్షాత్ తన చేతుల మీదకి ఎత్తారు. రాధాకుండం ఇహపి గోకులపతే, ఎందుకు అని అంటే దానికంటే కూడా, ఆ గోవర్ధనగిరి కంటే కూడా గొప్ప అయినది రాధాకుండ్. ఎందుకు గొప్ప అయినది అని అంటే ప్రేమామృతం అప్లవనాత్ కుర్యాదస్య విరాజతే గిరితటే సేవం వివేకినకః. అంటే అక్కడ ఎన్నో పాస్ట్ టైమ్స్ జరిగాయి కృష్ణుడు ఇంకా శ్రీమతి రాధారాణిది. అండ్ కృష్ణుడికి ప్రియమైనది ఏది అని అంటే రాధాకుండ్. కాబట్టి రాధాకుండ్ అనే దానికంటే మించిన ప్రదేశం ఇంకోటి లేదు. కాబట్టి బృందావన్లోనే ఉంది అండ్ మాయాపూర్లో కూడా రాధాకుండ్ ఉన్నది. రాధాకుండ్ ఉన్నది, శ్యామ్కుండ్ ఉన్నది, గోవర్ధన్గిరి ఉన్నది మనకి మథురాలోని, ఇది మాయాపూర్లో. కాబట్టి ఎక్కడైనా సరే కూడా వీళ్ళకందరికీ నమస్కారం పెట్టాలి. అండ్ లాస్ట్ బట్ నాట్ ది లీస్ట్, మోస్ట్ ఇంపార్టెంట్ కూడా ఏంటి అని అంటే గోపేశ్వర్ మహాదేవ్, అక్కడ శివుడికి కూడా ఒకసారి నమస్కారం పెట్టాలి. ఎందుకంటే వైష్ణవానాం యథా శంభో. శివుడికి నమస్కారం పెట్టుకొని, స్వామి నాకు దేవాది దేవుడైన కృష్ణుడి ప్రతి ప్రేమని భక్తిని ప్రసాదించండి అని చెప్పని నమస్కారాలు పెట్టుకొని నెక్స్ట్ మోస్ట్ ఇంపార్టెంట్ గురు మహారాజ్ యొక్క ఆశీర్వాదం తీసుకోవడం. సో మనకి బృందావన్లోనైతే మనకి శ్రీల ప్రభుపాదుల వారి యొక్క సమాధి ఉన్నది, మాయాపూర్లోని శ్రీల ప్రభుపాదుల వారి పుష్ప సమాధి ఉన్నది. సో అక్కడికి వెళ్ళి శ్రీల ప్రభుపాదుల వారి చరణారవిందాలకి నమస్కారం పెట్టుకోవాలి. నెక్స్ట్ మన షడ్గోస్వామిలు, వారి యొక్క సమాధులు. సో స్టార్టింగ్ విత్ శ్రీల రూప గోస్వామి, సనాతన గోస్వామి, ఆ రకంగా ఒక్కొక్కరిది కూడా. రూప గోస్వామి యొక్క సమాధి మనకి దీని దగ్గర ఉన్నది, రాధా మదన్ మోహన్ దగ్గర, మదన్ మోహన్ కాదు, గోవర్ధన శిలా కూడా ఉన్నది. సో అక్కడ
రూప గోస్వామి యొక్క సమాధి ఉంది. నెక్స్ట్ రఘునాథ్ దాస్ గోస్వామి యొక్క సమాధి మనకి రాధాకుండ్ శ్యామ్కుండ్కి మధ్యలో ఉన్నారు. సో ఈ రకంగా షడ్గోస్వాముల యొక్క ఆశీర్వాదం తీసుకోవాలి. సో గురు బృందం ఎవరెవరైతే ఉన్నారో వారందరి ఆశీర్వాదం తీసుకొని అప్పుడు దర్శనం చేసుకోవడం మొదలు పెట్టారు అని అంటే ధామం యొక్క దర్శనము అద్భుతంగా ఉంటుంది. ఈ మెంటాలిటీతో, ఈ ఆలోచనతోని అక్కడికి ఎవరైతే వారి యొక్క ధామం యొక్క విజిట్, అది యాక్చువల్ గా నిజమైన విజిట్. అంటే అక్కడ మనకు కచోరీ బాగా దొరుకుతుంది, ఇక్కడ సమోసా బాగా దొరుకుతుంది, ఈ ఊరికి వెళ్ళామని అంటే మనకి మజ్జిగ బాగా దొరుకుతుంది అని అనుకుంటూ వెళ్తే అది దర్శనం కిందకి రాదు. అది భోగ విలాసాల యాత్ర కిందకి అది వస్తుంది. దర్శనం ఎప్పుడు కూడా భోగ విలాసాల నిమిత్తం చేసుకునేదానికి ఉండకూడదు. భగవంతుని యొక్క దర్శనం చేసుకునేదానికి వెళ్ళాలి అని అంటే కేవలం భగవంతుని ధ్యానంతోని, భగవంతుని యొక్క నామ జపంతోని, సంకీర్తన యజ్ఞం మోస్ట్ ఇంపార్టెంట్. ధామంకి విజిట్ చేసే యొక్క ఫలితం ఏంటి అని అంటే సంకీర్తన యజ్ఞం. ధ్యానం కూడా కాదు, జపము కూడా కాదు, సంకీర్తన యజ్ఞం. జపం అనేది అది కంపల్సరీ చేయాలి, బట్ సంకీర్తన యజ్ఞం అక్కడ నామ సంకీర్తన అనేది చేయాలి. ధామం యొక్క మహత్వం కేవలం నామ సంకీర్తనతో వస్తుంది. అక్కడ నామ సంకీర్తన అనేది చేస్తే అప్పుడు విలువ. ఏ రకంగా అయితే ఉత్తి అగ్గి పెట్టె, అగ్గి పుల్ల రెండు పక్కన పక్కన ఉంటే ఉపయోగం లేదు, అగ్ని ప్రజ్వలించదు. ఆ రెండు కలిసి ఉండి రాపిడి అవుతేనే అగ్ని ప్రజ్వలిస్తుంది. ఆ రకంగా అగ్గి పెట్టె అనేది ధామము, అగ్గి పుల్ల అనేది భక్తులు. వారిద్దరూ కలిసి ఎప్పుడైతే సంకీర్తన చేస్తారో ఆ ధామానికి వచ్చి అప్పుడు ఆ భక్తి అనే ఆ అగ్ని ప్రజ్వలిస్తుంది. ఆ భక్తి వల్ల కాంతి వస్తుంది, ఉష్ణము వస్తుంది. మనం చేయాలనుకున్నది చేయొచ్చు, ఏదైనా సాధించవచ్చు. సాక్షాత్ భగవంతుడు వచ్చేస్తారు. నారద మునికి చెప్తున్నారు భగవంతుడు, నేను ఎక్కడో ఉండను, నేను నారద, ఎత్ర గాయంతి మద్భక్త తిష్టామి తత్ర నారద అని చెప్పానన్నారు. తిష్ట వేసుకొని కూర్చొని ఉంటారు నారద ముని, నేను ఎక్కడో ఉండను, నేను నా భక్తులు ఎక్కడైతే నా నామ సంకీర్తన చేస్తూ ఉంటారో వారు ఆనందోల్లాసాలతోని పరవశం అయిపోయి ఎప్పుడైతే కీర్తిస్తూ ఉంటారో నన్ని, అక్కడ తిష్ట వేసుకొని కూర్చొని ఉంటాను అని అంటారు. అందుకోసమనే శ్రీమద్ భాగవతం అంటే సాక్షాత్ శ్రీమతి రాధారాణి. శ్రీమతి రాధారాణి తప్పించి ఇంకోటి కాదు శ్రీమద్ భాగవతం అంటే. సో ఈ శ్రీమద్ భాగవతం రూపంలో ఉండే శ్రీమతి రాధారాణిని అండ్ నామ సంకీర్తన రూపంలో ఉండే ఆ కృష్ణుణ్ణి ఇద్దరిని కలిపేదే మన భక్తుల యొక్క కర్తవ్యం. అందుకోసమనే పదే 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 ప్రార్థిస్తాను, నేను మిమ్మల్ని అందరినీ అర్థిస్తున్నాను, మీ చరణాలను కావాలంటే పట్టుకుంటాను. తెల్లారిపూట భాగవతం జరిగేటప్పుడు ముందు, దానికంటే ముందు కీర్తన చేసేటప్పుడు దయచేసి ప్రతి ఒక్కరూ కూడా దాంట్లోని పాటించాలి. హరే కృష్ణ మహామంత్రం కనీసం 3 సార్లు, కానీ అందరూ కలిసి జపించాలి. అప్పుడు అది సంకీర్తన అవుతుంది. సంకీర్తన యజ్ఞం అనేది కలియుగంలోని ద మోస్ట్ ఇంపార్టెంట్ థింగ్. కాబట్టి ఎవరెవరైతే మాయాపూర్ యాత్రకు వెళ్ళారో, వెళ్ళని వారు మీరు ఏమాత్రం దిగులు పడాల్సిన అవసరం లేదు. మానసికంగా వెళ్ళండి. కళ్ళు మూసుకొని అందరూ కూడా ఫస్ట్ మాయాపూర్లో దిగంగానే అక్కడ మట్టికి నమస్కారం పెట్టుకోండి. మానసికంగా ఇప్పుడైనా మీరు మానసికంగా చేసుకోవచ్చు. అక్కడ ముందు ఆ ఇసుక రేణువులకు నమస్కారం పెట్టుకొని శాస్త్రాంగ దండవత్ ప్రణామాలు చేయండి. ఆ ఇసుకని తీసుకొని నుదుటి మీద రాసుకోండి, తల మీద జల్లుకోండి, ఒంటికి పూసుకోండి, బట్టలకి రాసుకోండి. ఇబ్బంది లేదు. ఇది బురద కాదు. ఇది బురద అని అంటే మన చుట్టుపక్కల ఉండేది బురద, మన మనసులో ఉండేది బురద. ఇది సాక్షాత్ భగవంతుడు. తీసుకొని రాసుకోండి శరీరానికి. నెక్స్ట్ అక్కడ మొక్కలు, ఏ మొక్క కనిపిస్తే ఆ మొక్కకి శాస్త్రాంగ దండవత్ ప్రణామాలు చేయండి. కొద్దిగా గంగా నీరు తీసి ఆ మొక్కలకి మొదళ్ళకి పోయండి, నమస్కారం పెట్టుకోండి. ఆ మొదలకు నమస్కారం పెట్టుకోండి. తులసమ్మకు అక్కడ నమస్కారం పెట్టండి, తల్లి నాకు కృష్ణ ప్రేమ, కృష్ణ భక్తి నాకు ఇవ్వండి అని. నెక్స్ట్ అక్కడ ఎవరో కనిపిస్తున్నారు, నడుచుకుంటూ వెళ్తున్నారు, వారికి సాష్టాంగ దండవత్ ప్రణామాలు చేయండి. వారికి తెలీదు అని మీరు అనుకుంటారేమో, కానీ వారికి మనసులోని తెలుసు. మీరెవరో గొప్ప భక్తులు వచ్చారు, కృష్ణ ప్రేమ అడుగుతున్నారు నన్ని అని వారికి తెలుసు. వారు మీరు అడిగినా అడగకపోయినా
వారు మిమ్మల్ని నోటీస్ చేశారు అని మీరు అనుకున్నా, లేక నోటీస్ చేయలేదు అని మీరు అనుకున్నా, వారు కృష్ణ ప్రేమని మీ మీదకి వర్షం కురిపించినట్టు కురిపించేసి వెళ్ళిపోతున్నారు. వారు తీసుకోండి, పోండి, కృష్ణ ప్రేమ తీసుకోండి, రాధారాణి ప్రతి ప్రేమను తీసుకోండి, చైతన్య మహాప్రభు, నిత్యానంద మహాప్రభు యొక్క ప్రేమను తీసుకోండి, మీరు నిశ్చలమైన ప్రేమను తీసుకోండి అని మీ మీదకి విసిరేసి మరి వాళ్ళు వెళ్ళిపోతారు. మిమ్మల్ని పట్టించుకొని కూడా పట్టించుకోరు. మీకు తెలియని కూడా తెలియదు వారు మీ మీద ఆ ప్రేమను కురిపించి వెళ్ళిపోతున్నారని. మీ ప్రకారంగా మీరు వాళ్ళకి దండవత్ ప్రణామాలు చేస్తున్నారు, వాళ్ళు మిమ్మల్ని కనీసం పట్టించుకొని కూడా పట్టించుకోవటం లేదు, మీ పక్కకు చూడని కూడా చూడలేదు అన్నట్టు మీకు అనిపించవచ్చు. కానీ వారు మీ మీదకి ఈ వర్షాన్ని కురిపించేసి మరీ వెళ్ళిపోతున్నారు. కృష్ణ ప్రేమలో మునిగిపోయి ఉన్నారు మీరు ఇప్పుడు. నెక్స్ట్ అక్కడ యమునా నది లేక గంగా నది దగ్గరికి వెళ్దాం. వెళ్ళి సాక్షాత్ సాష్టాంగ దండవత్ ప్రణామాలు చేస్తాం, నమస్కారాలు చేసుకున్నాం. ఆ అద్భుతమైన ఆ నీరుని మనకి అంజలిలో తీసుకొని మనం తాగుతున్నాము. తాగిన తర్వాత నెత్తి మీద జల్లుకున్నాము, నమస్కారం పెట్టుకున్నాం, తల్లి నాకు కృష్ణ ప్రేమను ప్రసాదించండి అని. సో మనకి పరిపూర్ణంగా కృష్ణ ప్రేమను ప్రసాదించారు. ఆ ప్రేమ ప్రసాదం కూడా మనకి నెత్తి మీద మనకి ఆ నీటి చుక్కల రూపంలోని మనకి తల మీద జల్లారు. నెక్స్ట్ ఒకసారి అక్కడ స్నానం ఆచరించాలి. నెక్స్ట్ అక్కడ ఇది రాధాకుండు కూడా ఇదే రకంగా శాస్త్రాంగ దండవత్ ప్రణామాలు చేసుకొని అక్కడ మట్టిని మన తల మీద జల్లుకొని, ఆ నీటిని తల మీద జల్లుకొని, నెక్స్ట్ అంజలిలో అక్కడ తీసుకొని ఆచమ్యం చేసుకొని ఆ రాధాకుండు నీళ్లతోని నెక్స్ట్ నమస్కారం పెట్టుకొని అక్కడ కూడా స్నానం చేసి, నెక్స్ట్ గోపేశ్వర మహాదేవ్ అక్కడ శివుడికి మనం ప్రాధేయపడాలి, స్వామి నాకు కృష్ణ ప్రేమనివ్వండి అని. అక్కడ మనం ఓం నమ శివాయ చెప్పాల్సిన అవసరం లేదు. ఓం నమ శివాయ చెప్పడం అనేది తప్పని కాదు, కానీ అంత గొప్ప గోపేశ్వర మహాదేవ్ దగ్గరికి వెళ్ళి మనం అతనికి ప్రియమైనది ఏదో అది మనం చెప్పాలి. ఆయన్ని మెచ్చుకునేలాగా మనం చెప్పుకునేది కాదు. ఆయన ఆరాధ్యమైన ఆ కృష్ణుడి గురించి మనం కీర్తన చేసుకోవాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. స్వామి నాకు కృష్ణుడు ప్రతి దేవాది దేవుడైన కృష్ణుడు ప్రతి భక్తిని ప్రేమని ప్రసాదించండి స్వామి అని చెప్పని మనస్ఫూర్తిగా కోరుకోవాలి. సో ఈ రకంగా అతను కూడా భోలాశంకరుడు. అతను ఒక్కసారి అడగంగానే ఇచ్చేస్తారు. సో ఈ రకంగా మనం అడిగాము, వెంటనే వర్షం కురిపించేశారు, భక్తి యొక్క వర్షం. సో ఆల్రెడీ భక్తులు మనల్ని ముంచేశారు కృష్ణ ప్రేమలోని. ఇతను ఆ రుద్రుల వారు మనకి ఇంకా నిశ్చలమైన ప్రేమను ఇచ్చేశారు. కావాలంటే తీసుకో, నా భక్తి కూడా తీసుకో నువ్వు అని అంటున్నారు. నా కళ్ళతో నువ్వు ఈ బృందావనాన్ని లేకపోతే మాయాపూర్ దివ్యమైన ధామాన్ని నువ్వు చూడు. నీకు ఇక్కడ కనిపించేది మనుషులు కనిపించారు, చతుర్భుజాకారంలో ఉండే ఆ భక్తులు కనిపిస్తారు నీకు. ప్రతి ఒక్కరూ కూడా సారూప్య మోక్షంలో కలిగిన వారు ఒక్కొక్కరు కనిపిస్తారు. ఇది ధామం, ఇది భూమండలం కాదు. ఇది నువ్వు అనుకుంటున్నట్టుగా ఏ భూమి నుంచి అయితే వచ్చావో ఆ భూమండలం కాదు. ఇది సాక్షాత్ కలియుగ వైకుంఠం. ఇది వైకుంఠం లోపలికి వచ్చావు అని అంటారు. సో మనకి ఆ దర్శనం ఇప్పిస్తున్నారు, ఆ దివ్య దృష్టి ఇప్పించారు ఇప్పుడు మనకి. ఇప్పుడు మనం గురువుల యొక్క ఆశీర్వాదం తీసుకునేదానికి శ్రీల ప్రభుపాదుల వారి సమాధి దగ్గరికి వెళ్ళి శ్రీల ప్రభుపాదుల వారి ఆశీర్వాదం తీసుకున్నామంటే అక్కడ మనకు కనిపించేది సమాధి కాదు, సాక్షాత్ శ్రీల ప్రభుపాదుల వారు అక్కడ కూర్చొని ఉన్నారు. అతని యొక్క పాదాలని మన శిరస్సు మీదకి పెట్టారు. పెట్టి ఈ దివ్యమైన ధామము నీకు ఆశీర్వదించుగాక అని చెప్పని 2 పాదాలు అతను మన తల మీద మన శిరస్సు మీద పెట్టారు. మనం గురు మహారాజ్ యొక్క ఆయన వ్యాసాసనానికి దగ్గరగా వెళ్ళి నమస్కరించుకుంటున్నప్పుడు ఆయన పాదాలు మన తల మీద ఉన్నాయి. ఆయన పాదాలకు తగిలిన ఆ ఇసుక రేణువులు మన తల మీద రాలుతున్నాయి. దీనికి మించి ఇంకేం కావాలి? మీరందరూ కూడా ఈ రకంగా దర్శనం చేసేస్తున్నారు. సో ఇప్పుడు మాయాపూర్లోని ఒక్కొక్క చోటికి మీరు వెళ్ళండి. మానసికంగా కనీసం ఎవరైతే వెళ్ళలేరో శ్రీ చైతన్య మహాప్రభు యొక్క పుట్టిన జన్మస్థలానికి అండ్ శ్రీ మురారిదాస్ గుప్తా వారందరి ఉండేది జగన్నాథ స్వామి యొక్క గుడి. సో ఎక్కడికైతే అక్కడ మహమ్మదీయుల యొక్క ఇన్వేషన్ జరిగినప్పుడు జగన్నాథ స్వామిని ఇక్కడికి తీసుకొని వచ్చారు. సో మాయాపూర్కి అక్కడ జగన్నాథ స్వామిని పెట్టారు. ఎక్కడ వారు జగన్నాథ స్వామి విగ్రహాల్ని ధ్వంసం చేసేస్తారా అని. సో
సో ఆ రకంగా అన్ని ధామాలకి విజిట్ చేసుకోండి మీరు, మానసికంగా అట్లీస్ట్. ఇది నిజమైన దర్శనానికి ఏమాత్రం తక్కువ కూడా కాదు. సో ఇది యాక్చువల్ గా పద్ధతి ఏదైనా ధామంకి వెళ్ళేదానికి. జస్ట్ ఏదో ఊరికనే వెళ్ళొచ్చేసాము, తిన్నామా అక్కడ అన్నట్టుగా ఉండకూడదు. Vidura, who was completely cleansed of all contamination by traveling to the places of pilgrimage in India, there are hundreds of sacred places of pilgrimage, of which Prayaga, Hardwar, Vrindavan, and Rameshwaram are considered principal. After leaving his home, which is full of politics and diplomacy, Vidura wanted to purify himself by traveling to all the sacred places, which are so situated that anyone who goes there automatically becomes purified. So ఈ రకంగా ఈ మానసిక తత్వంతోని విదురుల వారు ఒక్కొక్క ధామానికి విజిట్ చేశారు. This is especially true in Vrindavana. Any person may go there, and even if he is sinful, he will at once contact an atmosphere of spiritual life and will automatically chant the names of Krishna and Radha that we have actually seen and experienced. Bhakti heenam, kriya heenam. వారికి భక్తి లేదు, ఏ రకంగా ఉండాలి ఏమీ తెలియకపోయినా సరే కూడా అటువంటి వారికి కూడా ధామంలో వచ్చేసరికి వారికి భక్తి అనేది వారికి స్వతహాగా తెలిసిపోతుంది. ఎందుకనంటే అది ధామం, అది వైకుంఠం, అది గోలోకం, అది. సో కృష్ణుడు సాక్షాత్ ఉంటారు అక్కడ. కాబట్టి అక్కడ ఈ మానసిక బుద్ధి అనేది మనం పెట్టుకోకుండా వచ్చామని అంటే నెగిటివ్ థాట్స్ తో పాటు రాకుండా ఉంటే చాలు. అక్కడ ఇది తిందాము, అది ఇది ఎంజాయ్ చేద్దాము అనే ఆలోచనతో రాకుండా ఉంటే చాలు. భక్తి అనేది స్వతహాగానే లోపలికి వచ్చేస్తుంది. లేకపోయిందా రీల్స్ తీద్దాము, వీడియోస్ తీద్దాము, సెల్ఫీస్ తీసుకుందాం. అక్కడ చెప్పులు ఎంత దారుణమో ఇలాంటి ధామంలోని వేసుకొని వెళ్ళడం, మొబైల్ ఫోన్స్ కూడా అంతే దారుణమైంది. చెప్పులని మొబైల్స్ ని దయచేసి ధామం నుంచి బయట ఉంచండి. రెండింటినీ బయట ఉంచేసి ఆ ధామానికి వెళ్ళామనంటే మాత్రం భక్తే భక్తి. కెమెరాస్ అలాంటివి బయట పెట్టేయండి దయచేసి. So this is especially true in Vrindavana. Okay. It is recommended in the Shastra that after retiring from the active life and accepting the Vanaprastha, retired order, one should travel everywhere to places of pilgrimage in order to purify himself. హిందీలోని ఎక్యావన్ అంటారు, 51. 50 అంటే 50, 50 తర్వాత ఎక్యావన్. ఎక్యావన్ అంటే వనంకి వెళ్ళిపోండి అని, అడవులకి. అంటే ఇంకా ఫ్యామిలీ లైఫ్ తో మీరు అటాచ్ అయి ఉండకూడదు. 51 వచ్చిందని అంటే మాత్రం వారు కేవలం భగవత్ చింతనలో ఉండాలి. 75 దాటిందని అంటే వారు కంప్లీట్ గా డెడికేట్ అయి ఉండాలి భగవంతుడికి. సో Vidura completely discharged his duty and at last he reached to Kushavrata or Haridwar where the sage Maitreya was sitting. సో ఫైనల్ గా అతను హరిద్వార్ చేరుకున్నారు, ఎక్కడైతే మైత్రేయ ముని అతను తపస్సు చేస్తున్నారు. Another significant point is that one must go to sacred places not only to take bath but to search out great sages like Maitreya and take instructions from them. If one does not do so, is traveling to places of pilgrimage is simply a waste of time. అక్కడ గొప్ప గొప్ప భక్తులని కలిసి వారి దగ్గర నుంచి ఇన్స్ట్రక్షన్స్ తీసుకునే నిమిత్తం వెళ్ళాలి ధామానికి. అక్కడికి వెళ్ళి నేనేం తింటాను, ఫేస్బుక్ లోని, ఇన్స్టాగ్రామ్ లోని, ట్విట్టర్ లోని ఏం పోస్ట్ చేయాలి, లేకపోతే ఏం రీల్ తయారు చేయాలి, అలాంటి ధామానికి చేరుకొని ఇంకా కొంతమంది పరమ మూర్ఖులు ఉన్నారు, వారు అక్కడ డాన్స్ స్టెప్స్ చేస్తారనమాట భగవంతుడి ధామానికి చేరుకొని. దాన్ని లైక్స్ కామెంట్స్ కోసమని వారు పెట్టుకుంటారు. సో దాన్ని ఒక జీవన ఉపాధిలాగా పెట్టుకుంటారు. అది దానికంటే మించిన దౌర్భాగ్యం ఇంకోటి లేదు. సో ఆ రకంగా దానికోసం అని కాకుండా అక్కడ ధామానికి విజిట్ చేసే యొక్క ఉద్దేశం, ఫస్ట్ ఆఫ్ ఆల్ ధామానికి వెళ్లే ముందు ధామంలోని మనం ఏం చెయ్యాలి అనేది తెలుసుకోవాలి. సో అది తెలుసుకొని వాళ్ళు వెళ్ళాలి. అది విదురుల వారికి సంపూర్ణంగా తెలుసు ధామంలో ఏం చేయాలి. Narottama Das Thakur, a great acharya of the Vaishnava sect, has for the present forbidden us to go to such places of pilgrimage because in this age, the times having so changed, a sincere person may have a different impression on seeing the behavior of the present residents of the pilgrimage sites. అద్భుతంగా చెప్పారు. సో నరోత్తమదాస్ ఠాకూర్ చెప్పారనమాట. ఏంటి అని అంటే ఇలాంటి ప్రదేశాలకి ఇవాళ కాలంలోని మీరు విజిట్ చేయకుండా ఉండేదే మేలు అని.
ఎందుకంటే వారి ఆలోచన విధానం మారిపోయింది వాళ్ళ కాలం వారికి. వారు ధామానికి విజిట్ చేసేది భక్తి కోసం అని కాదు, అక్కడ ఎంజాయ్ చేద్దామని. సో he has recommended that instead of taking a trouble to travel to such places, one should concentrate his mind on Govinda, and that will help him. And of course, to concentrate one's mind on Govinda in any place is a path meant for those who are the most spiritually advanced. సో ఇంతకు ముందు మనం చేసింది కూడా అదే, గోవిందుని చరణార విందాల మీద మనం మన మనసుని సంలగ్నం చేసుకొని మానసికంగా ధామానికి విజిట్ చేశాం. కాబట్టి మన విజిట్ కూడా ఈ రోజు ఎవరెవరైతే క్లాస్ లో అటెండ్ అవుతున్నారో, ఎవరెవరైతే ఈ మతంగా మానసికంగా దర్శనం చేసుకున్నారో వారి యొక్క ఫలితము ఏమాత్రం కూడా తక్కువ కాదు. ఎవరెవరైతే విజిట్ చేస్తున్నారో వారు చేసుకున్న ఫలితం కంటే ఏమాత్రం తక్కువ కాదు మీరు చేసుకున్న ఫలితం. సో ఇట్ ఈస్ నాట్ ఫర్ ఆర్డినరీ పర్సన్స్. ఆర్డినరీ పర్సన్స్ మే స్టిల్ derive benefit from traveling to holy places like Prayaga, Mathura, Vrindavan and Haridwar. సో ఈ రకంగా ఎవరైతే కేవలం భగవంతుని యొక్క పాద పద్మముల మీద డిపెండెంట్ అవుతూ వారి యొక్క భక్తుల యొక్క ఆశీర్వాదం తీసుకుంటున్నారో వారు చేసుకున్న ఫలితం ఇంకా గొప్పది అని అంటున్నారు ఇక్కడ. కేవలం శరీరంతోనే మనం ఈ భక్తి యొక్క ప్రదేశాలకు మనం తిరిగేసి వచ్చేయడం అనేది మాత్రమే సరిపోదు. ఆ మనసు అనేది కూడా అక్కడ ఉండాలి. బాడీ ప్రెసెంట్, మైండ్ అబ్సెంట్ ఉండకూడదు. ఇట్ ఈస్ రికమెండెడ్ ఇన్ దిస్ వర్స్ that one find a person who knows the science of God or a tattvavit. Tattvavit means one who knows the absolute truth. There are many pseudo transcendentalists are always present, and one has to be intelligent enough to find an actual person to be consulted. అక్కడ ఎంతో మంది ఉంటారు అలాంటి ధామంలో, కానీ మనం అక్కడ నిజమైన భక్తుడిని మనం పట్టుకొని వారి పాద పద్మములను పట్టుకొని మనం వారి దగ్గర తెలుసుకోవాలి. And one's attempt to progress by traveling at different holy places will be successful. And యాక్చువల్గా మీరు అక్కడే ఉండేవారినే పట్టుకోవాల్సిన అవసరం లేదు. టెంపుల్ డివోటీస్ ఎవరైతే ఉంటారో లైక్ హిస్ గ్రేస్ నామనిష్టా ప్రభు అండ్ శివ సంగన్ ప్రభు, అటువంటి వారు కూడా వీరికంటే ఏమాత్రం తక్కువ కాదు. వారు మనకి కొన్ని ఇన్స్ట్రక్షన్స్ ఇస్తారు, కొన్ని విషయాలు చెప్తారు, ఏమేమి మందిరం యొక్క గొప్పతనం ఏంటి అని. అందుకోసం వాళ్ళు గైడ్ ని కూడా వాళ్ళు హైర్ చేస్తారు. గైడ్ అంటే వాళ్ళు అక్కడ లోకల్ పీపుల్ మాత్రమే అని కాదు, అక్కడ టెంపుల్ డివోటీస్. వారు మనకి కేవలం ధనం కోసం అని కాకుండా వారు నిజంగా ఏమున్నదనే చెప్తారు. వారి మాటల్ని, వారి ఇన్స్ట్రక్షన్స్ ని మనం తీసుకోవాలి. వన్ హ్యాస్ టు బి ఫ్రీడ్ ఫ్రమ్ ఆల్ కంటామినేషన్ అండ్ అట్ ది సేమ్ టైమ్ హ్యాస్ టు ఫైండ్ ఎ పర్సన్ హూ నోస్ ది సైన్స్ ఆఫ్ కృష్ణ. సో నిజంగా కృష్ణ తత్వం ఎవరికి తెలుసున్నదో అది తెలుసుకొని వారి దగ్గర హరికథ వినాలి, అది ఉద్దేశం. మీరు ఏదంటే మిగతావంతా పంచరాత్రిక విధి అవుతుంది, భాగవత విధి కూడా ఇంపార్టెంట్. కృష్ణ హెల్ప్స్ ఎ సిన్సియర్ పర్సన్ as stated in Chaitanya Charitamrita, Guru Krishna Prasade Paya Bhaktilata Bij. By the mercy of spiritual master and Krishna, one attains the path of salvation, devotional service. So, Guru Krishna Kripa Paya Bhaktilata Bij. So, Guru ఇంకా కృష్ణుడు వీరిద్దరూ, గురువు ఒకళ్ళు రికమెండ్ చేశారంటే కృష్ణుడు ఖచ్చితంగా సెలెక్ట్ చేసేస్తారు. మామూలుగా ఏదైనా మీరు చూసినట్లయితే ఫస్ట్ రౌండ్ ఆఫ్ ఇంటర్వ్యూలో మీరు సెలెక్ట్ అయిపోయారంటే సెకండ్ రౌండ్, థర్డ్ రౌండ్ అవంతా కూడా ఆటోమేటికలీ పాస్ అయిపోయినట్టే. అలాగే గురువు ఒకవేళ పాస్ చేసేసారంటే వాళ్ళని సెకండ్ రౌండ్, థర్డ్ రౌండ్ అది కృష్ణుడు చేసేది, శ్రీమతి రాధారాణి చేసేది, వాళ్ళు ఎలాగో పాస్ చేసేస్తారు, నచ్చినా నచ్చకపోయినా కూడా. ఆ రకంగా గురువు ఇంకా కృష్ణ కృప వల్లనే ఎవరైనా సరే కూడా భక్తి లత అనే బీజం, అది ఒక లత, అదొక మొక్క, క్రీపర్, అది అంత తొందరగా రాదు, వచ్చిందని అంటే మాత్రం విడిచిపెట్టుకోదు. సో వన్ అటైన్స్ ది పాత్ ఆఫ్ సాల్వేషన్, డివోషనల్ సర్వీస్. సో భక్తి యొక్క సేవ అనేది ఫైనల్ డెస్టినేషన్. If one sincerely searches for spiritual salvation, then Krishna being situated in everyone's heart, give him intelligence to find a suitable spiritual master. By the grace of a spiritual master like Maitreya, one gets the proper instruction and advances in his spiritual life. Sarvasya chaham hridhi sannivishtam matta smriti jnanam apohanam cha vedeshta sarvairahmeva vedyo vedanta kridveda videva chaham. ప్రతి ఒక్కరి హృదయంలోనే భగవంతుడు ఉన్నారు, ఇష్ట వేసుకొని ఉన్నారు. మనకి జస్ట్ ఈ భక్తిలత బీజం అనేది మనం పెంచుకున్నాము అని అంటే దాని తర్వాత భగవంతుడే వారికి మత్త స్మృతి జ్ఞానం అపోహనం చ, వారికి జ్ఞానాన్ని కూడా వారే ప్రసాదిస్తారు, ఒక గురువుని కూడా వారే ప్రసాదిస్తారు.
సో కృష్ణుడి ప్రతి భక్తి ప్రేమ అనేది ఉన్నదని అంటే కృష్ణుడు మనకు గురువుని ఇస్తారు, వారి పట్ల భక్తిని పెంపొందించుకునే దానికోసం అని మనకు గురువుని ప్రసాదిస్తారు. ఆ గురువు మనని కృష్ణుడి దగ్గర దాకా తీసుకొని వెళ్తారు. అందుకోసం కృష్ణుడిని చైత్య గురువు అంటారు. ఆ చైత్య గురువు మనకి దీక్షా గురువుని ఇస్తారు, దీక్షా గురువు మనకి భగవాన్ దగ్గర పట్టుకెళ్తారు. ఇది మానవుని యొక్క ఉద్దేశం జీవితానికి. అది విదురుల వారికి తెలుసు. అందుకోసం విదురుల వారు మహాభారతంలోని అతి ఉత్తమమైన భక్తులలాగా ఆయన పేరు చెంది ఉన్నారు. ఇక్కడితోని మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా